die. That fist ever every drop burn out the Prada. My love, let me just me and my brother. Heat us so much, the club is a sauna. Go for Colombia, piss and the Africa. Hakuna Matata, Hakuna Matata, Hakuna Matata, Hakuna. Hakuna Matata, Matata, Toss. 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 Shout it out, walk, ha, ha, matter we know, ha, ha, fighting it out, chop, chop, means that I walk, ha, ha, burning in my blood, man, no comprehende, so the way I'm alive, baby, I saw my real, you know, we're gonna date it, we're from the off, we're calling it, yeah, Caliente, mix the dirt and it makes my patient, yo. Hey, join a Freemason, rock on the road and I go back to kitchen, yo. Serving the streets, I got the keys, keys, keys. Made in Korea, fuck. You know it's heat, me no spilling, it's certain can't die. That fist never every job burn up the Prada. My love flipping, just me and my brother. Heat us so much in the club with a sauna. Go from Colombia, piss under Adina. Hakuna Matata, Hakuna Matata, Hakuna Matata, Hakuna. Hakuna Matata, Matata, Toss. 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 Hakuna Matata, Matata, Toss.안녕하세요. 다채로운 멜로디와 감성으로 여러분의 마음에 힐링 에너지를 가득 채워줄 무공의 랜선 음악 여행 트립 투 K-POP. 여러분의 랜선 음악 가이드, 저는 변에이퍼 산들입니다. 아, 오늘로 3일째를 맞이한 네, 랜선 음악 여행 네, 트립 투 K-POP은 전 세계가 사랑하는 K-POP을 통해 코로나19로 지친 모두가 새로운 힘을 얻길 바라며 한국 콘텐츠진흥원과 문화체육관광부가 함께 준비한 공연인데요. 아, 이거 벌써 끝이야? 네, 하는 그런 아쉬움이 생길 수 있을 것 같아요. 오늘이 마지막 날이거든요. 네, 일단 그런 아쉬움은 넣어두시고요. 이 여행의 마지막 종착지까지 신나고 재밌게 네, 즐길 수 있도록 제가 잘 안내드리겠습니다. 트립 투 K-POP의 마지막 여행, 얼터너티브 밴드 바밍 타이거와 함께 이어가 보도록 하겠습니다. Pop the tag, be the big boy in the outlet, Southside, that's my gang. Pop the tag, I'ma break it up, there's no options, slide in your wallet, bam. Pop the tag, pull up a bag, slide all the cash, my pants and red. Pop the tag, we can run doubles, a bunch of nicks up the green, green line. I be downtown when the sun down, ski mask on. I be running around with some real that crowd. Hit, stop, blow, we turn cloud. My tweets out loud, yeah, on my back, cash from D-pop, pop the tag, oh yeah, on my stack, racks on racks, outside represent, huh? I can do a function, my anger is eruption, she give me the junction, ooh, 내 판사가 이뤘어. I can do a function, my anger is eruption, she give me the junction, ooh, pop the tag, find the tag, Southside, that's my game.
Gorgeous, oh boy, wrist on froze. Rose want money, that thing poor. Oh boy, bank on roll. Active as that, my pro, met the Z. Hit just pour the double cup lean. Stiff and main, her groove, gets a leak. Yeah, oh my gosh, you wanna be in yo. Suited, I put it, the money, I'm moving. The beauty, I chew it, the mo, I chew it. Cookie, I'm doing it, the Gucci, I pull it. The shot it, you toot it, the crib, I'm on it. Oody, wadi, handy, pocket. Ready, hit that, welcome, we sock it. Purple, then it go up like a rocket. Yeah, baby, stop it, I'm like vomit. I can't even function. My anger's eruption. 기름에 정신. 오, 내 판사가 일었어. I can't even function. My anger's eruption. 기름에 정신. 오, pop the tag. Pop the tag. Shots like that's my game. Pop the tag. Gonna store my shit. Pop the tag. Be the big boy in the outlet, outlet. Pop the tag. I'ma steal all your tag.안방일렬에서 떠나는 무공의 랜선 음악여행 트립 투 K-POP. 오늘은 이곳 음악 쉼터가 아주 꽉 찰 것 같은데요. 웜톤과 쿨톤 혹은 향기로운 커피와 센 탄산음료처럼 완전 다른 두 매력을 두 팀을 모셨습니다. 따뜻한 듀오 마틴 스미스 그리고 카리스마 혼성 그룹 카드를 소개합니다. 오호! 네, 아 지금 또 우리 랜선 여행자분들이 보고 계시니까 아, 두 팀, 한 팀씩 인사 부탁드릴게요. 하나, 둘, 셋. 안녕하세요, 마틴 스미스입니다. 우후! 마틴 스미스에서 기타와 보컬을 맡고 있는 전태원입니다. 아, 반갑습니다. 마틴 스미스에서 보컬을 맡고 있는 엘던입니다. 아, 반갑습니다. 그리고요. 네, 인사했습니다. 둘, 셋. 안녕하세요. KRD 카드입니다. 반갑습니다. 우후! 네. 안녕하세요, 카드의 소민입니다. 예. Yeah. 안녕하세요, 카드의 BM입니다. 반갑습니다. 네, 안녕하세요, 카드의 지우입니다. 예. Yeah. 예, 안녕하세요, 카드의 에이스 카드 제이스입니다. 반갑습니다. 반갑습니다. 아, 이 자리에 또 두 팀을 모시는 거는 처음이네요. 아니, 반갑습니다. 반갑습니다. 네네. 반갑습니다. 사드립니다. 예. Yeah. 자, 두 팀 모두 반가운 소식이 있어요. 먼저 얼마 전 결성 5주년을 맞이한 마틴 스미스 축하드립니다. 축하드려요. 감사합니다. 성공적으로 5주년을 맞은 팀워크 비결이 뭘까요? 저희가 좀 서로의 장단점 같은 걸 잘 알고 있어가지고 그런 걸 좀 보완해주면서 다니니까 5년이 된 것 같습니다. 아, 서로의 장단점을 약간 좀 보완해주면서. 네. 네. 단점을 장점으로 채워주는. 그렇죠. 좋네요. 두 분이 계시니까 그런 것도 좀 수월하겠어요. 근데 뭔가 혼자나 여러 명 있는 것보다 딱 두 명이라서 서로한테 의지하고 지낼 수 있는 거가 좀 좋습니다. 아, 좋습니다. 이게 짝수가 좋은 건가? 예예. 예. 자, 그러면은 이런 거 한번 해볼까요? 5주년을 함께해 준 파트너의 장점을 좀 하나씩 자랑해보는 시간 가져볼게요. 네. 혁이는 일단 되게 어른스러워서. 네네. 그런 저보다 두 살 어리거든요. 아, 그래요? 네. 그래서 저보다 두 살 어린데 형 같아요 가끔. 아~ 그래서 이제 그런 점들이 되게 장점이지 않나. 사실 죄송한데 형님이신 줄 알았어요. 예예예. 예, 예. 자, 우리 형님. 감사합니다. 네네. 형님께서도 또 장점 말씀해 주셔야죠. 아, 형님 아니죠? 그 태원이 형은 그 짜장라면을 좀 잘 끓입니다. 그래서 저한테 늘 야식을 좀 이렇게 해주고. 네, 진짜 잘 끓이거든요. 짜장라면. 네, 뭐 약간 꼬들꼬들하게 해가지고 그 이렇게 잘 끓이는데 그거를. 절대 불지 않아요. 아, 절대 불지 않고.
그게 좀 큰 장점이지 않을까. 네. 어디 가면 먹을 수 있나요? 나중에 한번 초대해드려서 예, 예. 네, 한번 대접하는 자리를 안자에서 4층으로 올라왔거든요. 알겠습니다. 예예. 예. 네. 꼭 초대받는 그런 날이 왔으면 좋겠네요. 자, 카드는 데뷔 1000일을 맞이했는데 예. 예. 혼성 그룹인 이렇게 만큼 팀워크를 위한 특별한 노하우가 있을 것 같아요. 어떤가요? 아무래도 이제 서로의 장단점을 보완하는 점과 그리고 일단은 제이셉 씨, 잠시만요. 그렇게 그런 것 같아요. 아니 그게 아니라 그렇게 예, 생각하고 있었어요. 예, 예. 앞전에 이제 먼저 말씀해 주셨기에 네네네. 저도 똑같이 이제 예, 저희 그런 장단점을 좀 보완하는 점과 그리고 넓은 아량 그리고 배려. 예, 약간 그런 게 조금 많이 필요했던 것 같아요. 예, 예, 예. 서로 서로의 장단점을 보완해 준다. 예, 이 팀도 또 짝수라서 그런지 짝수 예, 그러면 또 잘 맞나 봐요. 네, 네 너무 좋아요. 예, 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 천일까지 예, 좋네요. 보게 됐습니다. 야, 우리 팬분들께서 보내주신 댓글 한번 보겠습니다. 5주년 축하 축하. 마틴 스미스 라면 잘 끓인다 카더라. 예, 지금 뭐 카더라가 지금 네 마틴 스미스 목소리 너무 매력적이라고. 감사합니다. 오, 천일인가요? 네, 이번에는 카드네요. 네, 네 천일이에요. 천일. 네. 천일 미안합니다. 그동안. 자, 라면 잘 끓이는 거 진짜 장점이라고 네 보내주셨어요. 그, 저희 천일 얘기는 거의 없네. 네, 라면 얘기가 하나. 지금 솔직히 말씀드리면은 네. 지금 약간 좀 저녁 시간이라 가지고. 예, 출출하잖아요. 다들 네. 이게. 자장라면에 아주 지금 매료되신 것 같아요. 네, 예, 저도 사실 조금 국물도 잘 끓이세요. 네. 야, 안 되겠네. 네. 오늘 퇴근 같이 하실래요? 아, 그 예, 네, 알겠습니다. 네. 아이고, 안 되겠어요. 자, 좋습니다. 이번에는 제가 Q&A 타임 한번 가져볼게요. 저희가 사전에 애플리케이션을 통해서 팬들의 질문을 미리 받아봤는데요. 먼저 카드 가보도록 하겠습니다. 카드가 콜라보레이션 하고 싶은 스타는? 네, 이런 질문이 있어요. 자, 있나요? 누구든 말씀을 해주시면 감사하겠습니다. 말씀하세요. 여러분. 네네. 제이셉 씨? 저는 영탁 선생님, 아 선배님. 아 영탁? 네네. 영탁 네가 씨. 네가 왜 거기서 나와? 네네네네. 아, 너무 좋아서 그 미소가 너무 바이브라 그래야 되나? 그게 너무 되게 기분 좋아지는 바이브여가지고 저는 영탁 선배님 선생님이랑 같이 한번 해보고 싶습니다. 제가 볼 때는 약간 좀 그 기분 좋아지는 바이브라면 제이셉 씨도 잘 어울릴 것 같아요. 너무 좋아. 네네네. 함께하면 정말 좋은 바이브가 또 나올 수 있을 것 같네요. 예, 좋습니다. 예, 예. 좋습니다. 그리고 카드 여러분의 의외로 숨은 매력이 많다고 해서. 팬들에게 투표를 또 받았습니다. 멤버 한 명만 콕 집어 개인기를 본다면 하는 질문에 팬들이 선택한 멤버는요? 자, 지호의 반전 매력 애교. 예! 야! 좋습니다. 준비되셨어요? 예, 준비됐습니다. 예, 예. 애교 준비됐어요? 왜요? 됐잖아요. 네, 됐어요, 됐어요. 충분히 됐습니다. 예. 이런 식으로 보완을 해주시는군요. 네, 바로 그래요. 자 지금 가겠습니다. 바로 갈게요. 자, 하나, 둘, 셋. 애교. 뭐 하는지도 모르고 준비됐다고 했어요? 치즈버거 사달라고 하세요. 오케이. 자, 과연 우리가 치즈버거를 사주고 싶을지. 예? 자, 바로 갈게요. 하나, 둘, 셋. 히든히들 치즈버거 사주세요. 죄송합니다. 나 이런 거 너무 좋아. 죄송합니다. 예예. 예. 죄송합니다. 좋았어요. 귀여웠습니다. 자, 이번에는 바로 마틴 스미스로 넘어갈게요. 간질간질 봄바람 같은 노랫말 어디서 영감을 얻나요?라고. 요즘은 집에서 이제 제가 반려견과 같이 생활을 하고 있는데요. 이제 그 친구한테 제가 노래를 들려주면 이제 고개를 돌리면 안 좋다. 이제 계속 들으면 좋다라는 거를 이제 혼자 이제 집에서 그러고 놀고. 요즘은요. 네. 반려견한테 심사를 네. 거예요. 고개를 많이 돌리더라고요, 요즘은요. 예예예. 예, 예. 그래서 네. 심사 기준이 꽤 많이 까다롭겠네요. 네, 귀를 막 갑자기 세울 때도 있고. 네네네. 네. 그럴 때는 이제 뭐 됐다. 나 준비됐다. 근데 네. 잘 있지? 어디 있어? 네네네. 집에서 또 아빠, 보고 있는 강아지가 네. TV를 틀어놓고 오셨나봐요? TV 틀어주고 와요. 그렇구나. 네. 그래요. 네. TV. 얼른 또 집에 가셔가지고 우리. 네, 그렇습니다.
아, 반려견이 엄선해준 마틴 스미스의 무대 그리고 사이좋은 카드와의 음악 여행도 기대 많이 해주시고요. 먼저 섬세한 멜로디의 소울 아티스트 서사무엘과 함께 할게요. 산수 한입 머금고 따끔한 마른 입가 적시고 또 한 컵 더 따라 오늘따라 훨씬 예쁜 가로수들이 한꺼풀 덮여 입은 생기에 기쁜 아침이야 Ice cubes in the cup Wake me up in the morning Wake me morning 일어나서 하루를 또 살아내야 해 I need some of that, some of that, some of that ice Give me that, give me that, give me that you Some of that, some of that, some of that ice Give me that, give me that you Some of that, some of that, some of that ice Give me that, give me that, give me that you Some of that, some of that I need some of that 없어서 헐떡대다 숨 돌린 뒤에 어제 마시던 컵을 들어 한 컵 더 따라 한 모금 일어넣고 속삭여 다행이야 다행이야 역시 꿈속은 싫어 Ice cubes in the cup Wakes me up in the morning Wakes me up Morning. 떠진 지금 바로 필요해 I need some of that, some of that, some of that ice Give me that, give me that, give me that you Some of that, some of that, some of that ice Give me that, give me that you Some of that, some of that, some of that ice Give me that, give me that, give me that you Some of that, some of that I need some of that 투명한 Some of that, some of that Hello, 시청자 여러분. 서사무엘입니다. 일주일 중에 목요일이 뭔가 제일 힘들게 느껴지는 그런 날인 것 같은데요. 노래 제목 아이스큐브처럼 이 노래가 답답하거나 힘든 일들을 시원하게 씻어 주었기를 바래 봅니다. 이번에 들려드릴 곡은 아주 가볍고 경쾌한 마음으로 들을 수 있는 노래를 준비해 봤는데요. 이 노래를 들으시면 아마 지금 집으로 돌아가시는 그 길을 혹은 누군가를 만나러 가는 길을 아주 가벼운 발걸음으로 가실 수 있을 것 같아요. 흥겨우면서도 나도 모르게 리듬을 타게 되는 노래 개나리 즐겨주세요.
What else is up today? 두려워 꽃바람 sometimes. Oh wait until. 개나리 피어올 때쯤 하이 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 하이. 눈꽃이 느려졌을 때쯤 하이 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 하이. 빛으로 왔다는 건 좋아하면 너무 기빨려서 waiting for that good time. 저 멀리서 멀리 저 멀리서 멀리 저 멀리서 멀리 전부 다 지나가고 눈 위에 감도는 기쁜 따뜻한 생기 전과의 베리꼬와 What else is up today 두려워 바람 sometimes oh wait until 계란이 피어올 때쯤 계란이 피어올 때쯤 계란이 피어오를 때쯤 하이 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 계란이 피어오를 때쯤 하이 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 피부로 왔다는 건조함이 너무 기빨려서 waiting for 따뜻한 기운 Get your attention, baby girl. Let me tell you something. Hold on, wait a minute. 절대 게을리디 없어. 너의 믿음 부족해. 말로만 표현하기는 like the ocean. 널 향한 사랑이 깊이는 너와 I. 너와 매일마다 깨고파 난. 너의 향기 배두 팔로 감아. Wanna love you like there's no tomorrow. 너는 바다지 I love you. 심장은 유동적 like rap pump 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 rap pump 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 그냥 있어도 내 가슴이 자연스레는 향해 뛰어왔으니 모르는 척 넘어가줘 난 부끄럽지 않게 날아나줘 날아나줘 비틈 없이 오마인 도핀 파스텔톤 필름 덮인 높이 green green 유토피아나 날이 더 칠해온 이상 세계 합법적인 더비 둘의 싱그런 스텝 마치 봄의 white 오션 뷰 스펙트럼 한 폭의 프레임 데자부처럼 눈이 진 되어져 밤의 꿈 한여름 밤의 꿀 달콤 말 꿈
멈췄으면 좋겠다는 생각이 자꾸 드네요. Can you feel me burn it up? L-U-V. 단정한 스킨톤, 충분히 커버한 다크서클, 나의 지적인 이미지를 완성시키는 듣도 보도 못했지? 이런 듣도 보도 못한 메이크업 다 모였다. 왈라뷰. 매콤 바삭함에 빠지다. 굽네 고추 바사삭. 한 마리 더. 우리 일터는 다르지만 취미는 같이, 점심은 따로 먹어도 저녁은 같이 센스데이 주세요. 미니멀 피임약 센스데이. 함량을 최저로, 나를 위해 순하게 피임. 방법은 달라도 우리 따로 또 같이 미니멀 피임약 센스데이. 세뇨리자, are you ready? 원해 바로 지금 날 불러줄게. 너를 쫓아 어디든지 뛰어드는 것 좀 쉬워 얼마든지. 깊은 얼음쇠 피어나 붉게 타는 태양 같아. All day, la la la, 자꾸 끌려들어만 가. 얼어붙을 듯한 공기가 서서히 끓어 이상하게 뜨거워져가. 잠을 수 없어. 밤이 될 때까지 잠만해 바비. 손짓도 그 눈빛도 자꾸만 눈앞에서 아른거리는 걸 나오. 아야야야야야야야 볼수록 갖고 싶어. 가까이에 다가간 순간 서서히 끌어 나의 눈 속에 번져가. 참을 수 없어. Energy 가득한 무공의 랜선 음악 여행 Trip to K-pop. 이번엔 제가 무척 아끼는 동생들을 소개해 보도록 하겠습니다. 오마이걸 어서 오세요. 우후! 네. 아, 먼저 인사 부탁드릴게요. 네, 둘, 셋. 쳤다. 오마이걸. 안녕하세요. 오마이걸입니다. 반갑습니다. 지금 랜선 여행자분들이 다 보고 계신데 한 분씩 이렇게 돌아가면서 인사 부탁드릴게요. 네. 네. 여러분 안녕하세요. 오마이걸의 캔디리더 효정입니다. 네, 여러분 안녕하세요. 산들 선배님께서 피자 사주신다고 하고 안 사줘서 삐진 오마이걸의 지호입니다.
네, 안녕하세요. 오마이걸의 막내 아린입니다. 네, 안녕하세요. 오마이걸 비니입니다. 네, 안녕하세요. 오마이걸의 재간둥이 리드 보컬 승희입니다. 네, 안녕하세요. 오늘따라 정말 피자가 너무 먹고 싶은 오마이걸의 래퍼 미미입니다. 반갑습니다. 반갑습니다. 예. 반갑습니다. 아, 피자 얘기를 그렇게 하셨는데. 네. 어, 근데 저는 그 네. 이제 뭐 변명을 잠깐 하고 들어가야 될 것 같아요. 네네. 네네. 연락을, 시간이 없대요. 네. 연락을 시간이 없대요. 주셔야죠. 아. 네. 아니 뭐 드시고 싶을 때 말씀을 하세요. 어, 그날 먹고 싶었는데. 아니 저는 억울합니다. 선배님께서 그 저희가 라디오 스케줄에서 만났었잖아요. 그럼요. 그 다음 날 저희 음악 방송 할 때 선배님께서 보내주겠다라고 확답을 하고 저희는 이사를 기다렸어. 했는데. 어떻게? 네, 요즘 진짜 대세 중에 대세죠. 아~ 오마이걸. 예, 예. 그 인기를 좀 실감하시나요? 피자 먹으면 네. 실감하지 않을까요? 오늘 사드릴게요. 사드릴게요. 예, 예, 예. 오늘은 또 바빠요. 아, 오늘 바빠요? 오늘 저희 또 바빠요. 아, 그러니까 연락을 주세요. 언제 보내야 되는지, 어디로 보내야 되는지도 모르는데 어떻게 보내요? 자, 인기 비결 뭐라고 생각하십니까? 사실 저희끼리 되게 밝고 친근한 이미지인 것 같아서 더 좋아하시는 분들도 많은 것 같고 그리고 음악이 약간 컨셉이 다양하다 보니까 좋아해 주시는 것 같다고 생각합니다. 아, 음악 다양하죠. 너무너무 다양하죠. 어떤 곡 혹시 제일 좋아하세요? 저요? 저는 돌핀이요. 네, 네. 맞아요. 저번에도 예, 예, 말씀해 예, 예. 주셨었어요. 맞아요, 맞아요. 어 계속 입에서 따따따따따따따따따. 이게 자꾸 네 맴돌더라고요. 한번 쳐주세요 커버. 네 올려주세요. 조금 있다가 또 요즘에 몸이 너무 삐걱대 가지고 알겠습니다. 아, 자 팬들의 마음을 살짝 설레게 하는 오마이걸의 꿀팁 같은 거 있을까요 혹시? 이거는 네. 효정 언니가 저희 그 살짝 설렜어 무대 말고 선배님께서 좋아하시는 돌핀 무대에 브릿지에 효정 언니가 서핑을 하는 느낌 아찔한 필링이라는 부분에서 정말 아찔한 필링을 표정으로 표현해요. 오 진짜요? 그게 팬분들이 좀 심쿵하실 것 같아요. 그 부분이. 효정 씨 그럼 한번 보여주세요. 언니 제대로 보여주세요. 제대로. 진짜 웃지 진짜 말고. 제대로. 진짜 제대로. 진지하게. 네네. 웃음기 빼고. 오케이 서핑부터. 네 셋 넷. 서핑을 하는 느낌 아찔한 필링. 아? 아니야 아니야. 너무 아쉽다. 네, 선배님께서 하셔야 돼요. 예? 네 하셔야 돼요. 아 이거요? 돼요. 네 이게 네. 오마이걸의 꿀팁인데 어떻게 안 배워볼 수가 있습니까? 아 그래요. 네. 배워봐야죠. 아찔한 필? 어떻게 저 지금 눈으로 마지막에는 눈으로 욕을 하고 계신 것 같은데 농염하게 해야 돼요. 농염하게 마지막 쯤에는 제가 네. 못 쳐다봤어요. 이해해요, 이해해요. 예, 예, 저희도 예. 모니터 잘 못 보거든요. 그러니까 이제 이렇게 개인적으로 아는 사람이니까 그렇죠, 그렇죠, 그렇죠. 아는 사람이 일하는 모습을 이렇게 잘 못 보겠더라고요. 네, 맞아요. 예, 예. 아 그래서 좀 놀랬네요. 하실 수 있죠, 선배님. 몰랐죠. 아찔한 필링. 그러니까 농염한 필링. 다시 한 번만 보여주세요. 웃음길이 사라지고 농염하게 한번 노래 불러주세요. 네, 아찔한 네. 네? 아찔한 필링. 감사합니다. 네, 우리 작가님께서 빠이 잘 가라고 예 해주셨습니다. 아, 자, 표정 묘사의 달인이 있어요. 네, 승희 씨 멤버 따라잡기 살짝 설레서 멤버별 버전 좀 궁금하거든요. 네네네. 네네. 우선 제 왼쪽에 있는 우리 미미를 따라하자면요, 미미는 딱 포인트 두 개 있어요. 이 고개와 어깨. 요거만 아, 있으면 맞아요, 맞아요. 딱 따라할 수 있어요. 고개와 어깨. 네. 셋. 네네. 아지 둘 시작. 네네. 살짝 설레서 난. 오! 오! 미미는 딱 아, 잠시만 내가 이렇게까지 아, 그러니까 이렇게까지 조금 솔직히 조금 아 원래 따라하는 건 좀 과장이 있어요. 네. 에너지를 너무 많이 뿌리셨어요. 네네. 예, 느낌이 있으니까. 네, 그다음 그다음 그다음. 그다음에 효정 언니. 네네. 효정 언니 요즘 볼을 많이 터치하시더라고요. 아 맞아 맞아 맞아. 네. 아, 네. 광대를 맞아요. 광대를 많이 네네. 직접 불러주세요. 네. 셋, 넷. 살짝 설레서 난. 아니, 좌우야, 좌우. 흔들어야 돼, 흔들어야 돼. 맞아, 맞아, 네. 맞아, 저거야. 네. 셋, 넷. 살짝 설레서 난. 이렇게 하시더라고요. 아, 네, 이렇게 오케이. 대표적인 두 명을 좀 따라해봤습니다. 아, 아니, 대표적인 느낌 두 명. 그러니까 지호 씨도 한번 가시죠. 저 놀리려고 네. 그러죠? 아니, 아니야. 지호 씨 원래 그때 좀 제대로 된 표정 한번 보여주셨잖아요. 아, 약간. 예예. 예. 오케이 나이스. 카메라 사냥. 네 좋습니다. 지호 약간
이런 건데. 예. 어, 나 지금 순둥한데. 아오, 아니에요, 지호 씨. 아, 지호 씨는 원래 자기 자신은 자신을 잘 몰라요. 예, 예, 예. 아, 이렇게 승희 씨가 잘 표현해 주셨습니다. 네. 자, 이어서 팬들이 보내준 오마이걸에게 궁금한 점 한번 물어볼게요. 네. 첫 번째 질문. 네. 최근 멤버에게 살짝 설렜던 에피소드가 있다면 뭐가 있나요? 네. 아린이 있나요? 저요. 네. 아, 저는 최근에 이제 효정 언니의 돌핀 무대가 항상 약간 네. 조금 속까지는 아, 약간 아. 거기가 좀 킬링 포인트였군요. 여러분. 맞아요. 킬링 포인트가 네, 되고 있어요. 네네. 네. 아, 효정 씨 덕분에 거기가 킬링 포인트가 됐어요. 감사합니다. 아우, 네. 뭐 그러려고 그런 거 아닌데. 네, 저는 사실은 아린이가 요새 소녀세계 드럼 그 웹드 하잖아요. 네네네. 그 부분에서 굉장히 설레이고 있습니다. 아린이의 외모에. 아니, 그리고 연기를 그렇게 잘하시네요. 여기 너무 잘해요. 여기 진짜 네네. 잘해요. 화면이 보셨어요? 저는 못 봤고요. 매니저에게 얘기를 들었어요. 예, 꼭 챙겨보도록 할게요. 제가 거짓말을 할 수는 없잖아요. 착각했네요. 예, 예, 예. 그러니까 꼭 보도록 하겠습니다. 감사합니다. 자, 다음 질문 넘어갈게요. 네, 넘사벽 서열 1위 지호가 뽑는 실제 오마이걸의 서열은 궁금합니다. 아, 솔직히 말하면은 제가 제일 아래고 다 저보다 위에요. 와, 진짜. 그러니까 제가 볼 때는 지호 씨는 잘 몰라요. 네, 자신을 좀 잘 모르는 거예요. 몰라. 그러면 지호 씨보다 약간 좀 지호가 뽑는 네. 서열 1위 누구라고 생각하나요? 서열 1위요? 나로 가자. 언니는 진짜 아니고요. 미미 씨는 아니에요. 네, 아니에요. 유아 언니랑 아린이? 오. 유아 씨랑 왜요, 아린 씨. 네. 네네네. 서열 1위. 유아 씨는 지금 여기 이 자리에 안 계시니까. 네. 아린 씨. 네. 왜 아린이. 그런 거죠? 아린이가 귀엽다 보니까 다들 이렇게 좀 예뻐하잖아요. 그러다 보니까 서열 1위인 것 같아요. 그런 부분이. 잠깐만, 그러면 이렇게 되면은 유아 씨도 궁금하거든요. 유아 언니는 오늘 없으니까 네네. 1위 주고 싶었어요. 한번 이름 언급. 챙겨준다. 역시 챙겨주자. 우리 멤버를 챙기는 그럼요. 또 마음이 있습니다. 역시 원래 서열 1위는 이렇게 좀 챙기고 하는 거예요. 여유롭죠, 여유롭죠. 예, 예. 예. 그런 느낌이 예. 있어요. 자, 그리고 하나 더. 애플리케이션에서 미리 투표를 받았어요. 네. 모두의 최애 오마이걸의 띵곡 라이브. 오마이걸 하면 생각나는 띵곡들 중에서 팬들이 지금 딱 듣고 싶은 노래는 무슨 노래인지 네, 투표를 했는데요. 바로 클로저라고 합니다. 클로저? 네. 근데 저도 이 노래 너무 좋아하거든요. 네네. 와, 신기하다. 약간 지금 뭐 살짝 설레서로 활동 중이시니까 네. 살짝 말고 좀 많이 설레는 네. 그런 느낌으로 좀 라이브 부탁드려도 될까요? 당연하죠. 클로저를 네, 한 걸음 클로저를 한 걸음 낫지 않을까요? 한 걸음 closer 내 맘 한 걸음 closer to you 이렇게 와 오랜만이죠? 네, 네. 오랜만이죠. 오랜만이고 이때 그 순수한 감성이 약간 맞아. 지금이랑은 네. 아 지금은 좀 톡톡 튀는 느낌이고 그렇죠. 그때는 약간 좀 약간 마치 내 어깨에 날개가 달린 듯한 그런 느낌이 좀 있지 않았나요? 우와 예. 아니에요. 지금도 있어요. 지금 날개 보여요. 예. 와 감사합니다. 자 마지막으로 SNS에서 오마이걸 돌핀 챌린지가 핫한데요. 네. 멤버별로 한번 다 볼 수 있을까요? 미미 언니부터 가볼까요? 컨셉에 잡을까요? 원조하는 게 유리해서. 네, 원조라서 깔끔하거든요. 가장 좋습니다. 네. 자, 미미 씨. 클래식하게 무슨 컨셉이에요? 언니의 컨셉을 말해주고 하면 좋을 것 같아요. 팀명. 저는 미미입니다. 그냥 저예요. 밈 컨셉. 민보라예요, 민보라. 네. 오케이. 셋, 넷, 또 민보라를 일으켰다 따따따따따따따따따 오! 치명이었어! 바로 나온 거 할게요! 처음부터 셌어요! 가세요! 네. 이제 치명은 안 돼요! 네네네. 치명은 안 돼! 자, 그러면 승희석에서부터 와야죠! 그러면 저는 미미보다 조금 더 세게 해야 되니까 약간 목소리를 좀 변조시켜서 귀엽게 갈게요! 오케이! 하지 마! 동물 보라를 일으켜 따 조용히 하세요 따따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 
청순 좋다. 야, 얼마 안 남았어.
꿈을 보라를 일으켜 청룡이 청룡이 오케이 청순 청순 비니 아린이 뭐 할 거예요? 네? 네? 섹시 섹시로 할게요 아, 섹시부터 귀여운데 네, 섹시부터 네 가능할까요? 네, 셋 넷 물보라를 일으켰다 따, 어디가 따, 섹시예요? 따, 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 섹시 포인트만 알려주세요 탈락! 탈라탈라 어, 그래요. 뭐 귀여운 섹시도 있겠죠. 네네. 예, 예. 어. 잘 모르겠어. 네, 알겠습니다. 마지막 영혼의 초. 우리 지호. 아~ 네. 어, 저는 그러면은 정색으로 가겠습니다. 정색. 그거는 그냥 표정 아니에요? 카리스마, 카리스마. 제가 절대로 그냥 먹겠다는 건 아니에요. 아, 알겠습니다. 네. 저는 정색을 다 웃었으니까. 뭘 먹어요? 아, 그냥 이거 알겠습니다. 이거를 그냥 먹겠다. 이건 아니고. 날로 드시진 않는다. 아, 예, 알겠습니다. 네. 정색 보여주시죠. 네, 노래 불러 노래 불러줄게요. 셋, 둠을 보라를 일으켜 따따따따따따따 로봇인데 로봇? 축소! 언니가 섹시가 왜 이렇게 멋있게 부르지 이 노래를? 예, 예. 아, 좋습니다. 네, 카리스마 넘치는 지호 씨까지 봤고요. 마지막은 효정 씨인데 네, 대망의 효정은이죠. 예, 아유 너무 기대가 돼요. 네, 앞에서부터 지금 너무 어마어마한 것 같기 때문에. 궁금해요. 저는 여기서 또 걸크러쉬가 안 나왔잖아요. 걸크러쉬를 한번 해드릴게요. 살짝 저처럼 될 것 같아요. 열심히 해볼게요. 입꼬리 올라가기 없음. 네. 누구? 걸크러쉬를 효정 씨가 다니. 5, 6, 7, 8 꿈을 보라를 일으켜 따따따따따따따따 눈을 가리셨어요. 눈을 가리셨어. 아, 또 좋습니다. 마지막 산들 선배님의 예, 갑시다. 컨셉을 뭘로 하실 거예요? 컨셉 알려주세요. 컨셉 알려주세요. 아, 제 컨셉이요? 네. 아, 어 정신이 없네요. 어 정신 없는 네. 컨셉. 이 세트장 같은 컨셉 같아요. 무브, 무브. 어? 오! 무브? 무브, 또 물부 약간 이런 느낌. 아, 뭐야? 아, 태페미로 가죠, 태페미. 따따따따따따. 만족. 와우, 만족. 자, 아 좋습니다. 네. 자, 오마이걸의 돌핀 무대에서 완전체 버전을 볼 수 있다고 하니까요. 네, 기대해 주시고요. 자, 먼저 달콤한 사랑꾼 듀오 마틴 스미스와의 만남을 가져볼게요. 있잖아 모두 제 맘을 흩날리는 꽃잎 같도록 놓더라 다들 왜 그럴까 이해한데도 마늘 조금은 알 것 같아 알잖아 너도 내 맘을 약간 지럽게 하는 고백은 싫어 어떤 말을 할까 생각을 하는 이런 모습도 너 뜨거운 기승질
햇살 속에서 우리 꽃향기와 함께요. 날이 좋아서 같이 걷고 싶어요. 이 거리와 함께 지금 이 순간 놓치고 싶진 않아. 너도 나와 같다면 자고 널 손을 잡고서 이 순간에 서로의 따뜻한 온기를 느끼며 가로등 빛을 줄인 거리를 따라서 지게 이 시간이 영원하기 지금 이 순간 놓치고 싶진 않아 너도 나와 같다면 안녕하세요. 마틴 스미스입니다. 네, 안녕하세요. 마틴 스미스에서 기타와 보컬을 맡고 있는 전태원입니다. 안녕하세요. 마틴 스미스에서 보컬을 맡고 있는 엘던입니다. 안녕하세요. 여러분들 트립 투 케이팝의 그 컨셉이 랜선 음악 여행이잖아요. 그래서 저희도 지금 관중분들 없이 이렇게 공연을 하고 있어서 되게 색다른데 듣는 여러분들은 어떨지 정말 궁금합니다. 저희 반려견 몽주도 네. 잘 보고 있다고 연락이 왔어요. 정말요? 네. 어떻게 연락이 왔죠? 이렇게. 아, 그게 연락이 연락이 왔습니다. 아, 네. 이렇게 연락이 온 거군요. 네. 아, 나중에 그거 확인을 해보겠습니다. 이렇게 보고 있을 거예요. 네네. 네. 그래서 네 방금 전에 들으셨던 비밀이랑 봄 그리고 너 들으셨는데요. 저희가 또 한편에 또 위로가 되주려고 이 곡을 들고 왔잖아요. 그렇어요. 네. 그랬어요. 그렇죠. 네. 그래서 다음 곡으로는 저희가 어떤 곡을 준비했는지 혹시께서 다음 곡으로는 네. 약간 청량한 느낌도 많이 나고 약간 그 탄산 음료나 뭐 아이스 커피가 잘 어울릴 만한 노래를 들고 왔는데요. 여러분들이 이 노래를 들으면서 사랑하는 사람을 떠올리면서 들었으면 좋겠습니다. 네. 그리고 이 노래 미쳤나 봐라는 곡인데 저희 같이 부르면서 네, 미쳤나 봐 같이 호응도 해 주셨으면 좋겠습니다. 미쳤나 봐 들려 드릴게요.
coy girl. 조심해 네 주위 혼자 들던 너를 기억해. 나를 비롯해 몇몇 사람들은 충격해. 너의 그 자체가 아무거나 해도 다 용서돼. 부끄러워하지 마. 손하면 담긴 작은 얼굴에 다 들어있는 우유. 거의 빨개지는 보름 포인트. 못생겼단 거짓말 말은 아무도 믿지 않아. 널 설레이게 할 수 있는 게 대체 뭐야. 미쳤나 봐 내 생각이 떠났다 뒤에는 why. 널 사랑한다고 미쳤나 봐. 나 원한 말이 않아. 날 주는 쭉 시계만 보던 내 전화기는 자꾸 알림이 또 이제 네 소식은 너에게 들을 수 있어 baby. 안 되는 법을 알아 넌 잊지 않아 깨지지 말란 말로도 잘못은 있어. Come on. 폭하면 웃다가 내 팔에 얼굴을 묻히면서 또 눈이 왜 이렇게 예뻐. 아무도 묻지 않아. 널 설레이게 할 수 없는 게 대체 뭐야. 미쳤나 봐 그 생각이 떠났던 뒤에는 Oh my. 네가 매일 꿈에 나와 널 사랑한다고. Oh, 미쳤나 봐 난 뭐라 말이지 않아. 가지는 쪽 하나 보지게 색 정말 로맨스 장인이라는 표현이 잘 어울리는 그런 분들 같습니다. 마틴 스미스와 함께한 아주 달달한 과당 여행, 네, 아주 즐거웠습니다. 오늘이 트립 투 케이팝 마지막 여행이라 여러분께 어떤 노래를 들려드리면 좋을지 생각을 해봤는데요. 그러다가 딱 이 노래가 생각이 났습니다. 날씨 좋은 날이라는 노래인데요. 마음속에 담은 지난날에 대한 미련과 후회를 맑은 하늘에 툭툭 털어내고 더 빛나는 우리의 내일을 살아갔으면 하는 그런 마음을 담아서 불렀거든요. 오늘의 날씨처럼 이 여행을 함께해 주신 여러분의 날들이 정말 환하게 빛나길 바라면서 이 노래 들려드릴게요.
바지 타투인 투명한 날씨야. 그래 파란색은 이게 파랑인 거지. 이런 날에 우린 만나지 않을 수 없었지. 흔하지 않은 이 날을 함께하러 우리 사이 공기는 그 언제나 탁한 날 적었지. 하루하루 너를 본단 그 기대란 건 정말 그 계절에 마치 온기 같던 너라는 추억. 이제는 그리움이라는 순간뿐. 어딘가 살고 있을 너를 떠올리는 날 아니 정말 어딘가 어색하대도 그럭저럭 살아갈 만해. 가끔 견디기 벅찬 날도 너무 어린 조금 낯설지만 괜찮아. 내딛는 발걸음이 단절해도 괜찮아. 이러다 이런 뒤에 개인 하늘처럼 나도 바뀌겠지. 영원한 건 없는 거란 내게 말했었잖아. 이 계절만 잘 견디면 완벽한 타인 될 거야. 이 잔인 안 좋은 날씨가 맑은 공기
단정한 스킨톤, 충분히 커버한 다크서클, 나의 지적인 이미지를 완성시키는. 듣도 보도 못했지? 이런 듣도 보도 못한 메이크업 다 모였다. 왈라뷰. 매콤 바삭함에 빠지다. 굽네 고추 바사삭. 한 마리 더. 우리 일터는 다르지만 취미는 같이, 점심은 따로 먹어도 저녁은 같이 센스데이 주세요. 미니멀 피임약 센스데이. 함량을 최저로, 나를 위해 순하게 피임. 방법은 달라도 우리 따로 또 같이 미니멀 피임약 센스데이.
여러분께 드릴 말씀이 있어요. 네네. 여러분 오마이걸과 함께 떠나는 랜선 음악여행 어떠신가요? 너무너무 신난다고 하는데요. 지금 네. 흥도 조금씩 오르고 계신가요? 네. 아, 그러면요. 흥도 오른 겸 저희가 흥도 더 업시키고 요즘 유행하고 있는 춤이 하나 있잖아요. 그 춤? 설마 그 춤이에요. 울보라를 일으키는 춤을 저희가 알려드릴 텐데요. 네. 저희가 보여드릴 테니까 다들 자리에서 일어나서 한번 따라해보시면 좋을 것 같습니다. 오케이, 일어나세요. 보여주세요. 아, 네. 한번 보여드릴게요. 네. 좋아요. 네, 불러주세요. 네. 이게 흥을 과하게 내고 싶으면 과하게요? 과하게 내고 싶으면 오케이. 자, 따라하세요. 셋, 넷, 또 물보라를 일으켜 렛츠고! 따, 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 이렇게 아, 또, 또 다른 버전 있잖아요. 다른 버전 있잖아요. 다른 버전이요? 이렇게 하시면 되고 지금 좀 자기 전인데 조금 더 과하다 무드 이체하고 싶다. 무드 있게 좀 하고 싶다 하시면 셋, 넷, 또 물보라를 일으켜 따, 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 이렇게 하시면 됩니다. 아, 네. 아, 좋습니다. 지금 이 동작 여러분들 꼭 잘 기억해 주시길 바라겠습니다. 네. 아. 네, 그럼 이제 많은 분들이 사랑해 주시는 돌핀 들려드리도록 할게요. 오 마이 갓, 타이밍이 참 얄미워. 오늘 같은 날 마주쳐. 이게 뭐야? 머리는 엉망인데 다 상태가 말이 아니야. 모른 척 지나가죠. 내 맘이 방심할 때마다 불쑥 나타나 뒤 헤어지는 멀어지는 너. 또 물보라를 일으켜 K-POP 함께해 주신 여행자 여러분, 네, 여러분들의 마음에 설레는 물보라를 일으킨 오마이걸의 노래 잘 들었습니다. 지금 오마이걸이 선물해 준 이 설렘의 물보라가 여러분 모두의 내일에 힘이 되는 주문이 될 것만 같은데요. 뭔가 마음에 안 들고 힘든 일이 생겨도 따, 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 따,
하면서 네, 훌훌 털어내시길 바라고요. 무공의 랜선 음악 여행 트립 투 K-POP 지난 3일 동안 함께한 찬란하고 아름다웠던 순간을 영원히 기억하기로 약속하면서 여정의 마지막을 오마이걸과 함께 해볼게요. 지금까지 여러분의 랜선 음악 가이드 저는 B1A4 산들이었습니다. 감사합니다. 안녕. 내겐 준비하게 빛을 너와 보는 말을